আসসালামু আলাইকুম। কি অবস্থা আপনার পানি? আমরা এই পানি দিয়া পরীক্ষা করলাম। আপনার কাছে আমরা বেশি বেশি মাফ চাইতাম, গুনাহ করছি। আর এই দেখউক্কা পরিস্থিতি, বাড়ি ঘর, দোকানপাট সব তার ডুবি গেছে। আমরা এই সিলেট আপনার খুব বেশি ভয়াবহ। আর আপনারা ভিতরে দেখাইরাম, ঘর বাড়ি যে ডুবছে আপনার, আসলে কয় ইচ্ছা আছে আপনার, কাজ মিটাইবার কোনো কিছু নেই। আমি গরিব মানুষ, আমারও ঘরো পানি, তারপরেও আপনারারে দেখাইরাম। কারণ অইলো অনেক প্রতাপশালী অকল আছইন, তারাও আপনার ধনবান ব্যক্তি আছইন, তারাও যদি গরিবর দিকে হাত বাড়াই দেইন, আল্লাহর হুকুম, সব গরিব অকলে দেখইন, তো মনে হয় তারা একটু পানি উনি পাইব, তারা দিলে ওটাও আর কিচ্ছু না। আর ধনবান অকলর অবস্থা খারাপ, তারাও চাইরতলা পাঁচতলা থাকলে কিতা অইবো আপনার, তারপরেও তারা পানি, মানে পানি পাইছে। আল্লাহ তাআলা সবরে হেফাজত করউক্কা, দোয়া করি। এই যে, এই দেখউক্কা, আপনার কি পরিস্থিতি, পানির কি অবস্থা, আমরা আপনার বাড়ি দুয়ার সবটা ডুবাই নিছে, রাস্তাঘাট সব কিছু ডুবাই নিছে পানি। ভিতরে আপনারা আরো ঘর অকল আছে, আপনারা দেখতা পারবা। আমি দেখাইরাম আপনারারে আস্তে আস্তে, আমি যাইরাম আপনার আরো ঘর। আসলে আমরা একটু পাড়া এলাকা মহল্লার ভিতরে, মহল্লার ভিতরে এগুলো অইলো আপনার সিলেট কুয়ারপাড় সিটি আবাসিক এলাকা। তো এটা আমরা দ্রুত আপনার প্রতিবারও পাই, পানি না উঠে না, প্রতিবারও বন্যা মেঘর সময় আমরা পানি পাই। ওবা দেখাও বা, এছাড়া দেখি আস্তে আস্তে যাও। অয় বা। দেখউক্কা আপনারা, আপনারারে দেখাইবার লাগি ওটাই করা, ভিডিও করা। তো আপনারা বেশি বেশি শেয়ার করবা। আল্লাহ তাআলা যেন গরিব অকলরে হেফাজত করউক্কা। ওই দেখউক্কা আপনার বাড়ি ডুবাই দিছে। ওই দেখউক্কা, ডুবাই দিছে, ওই দেখউক্কা। আমারও দেখউক্কা আপনার পানি আটু, আর একদিন গেলে কি আপনার আটু উটু ডুবি যাবে। বুঝলেন অবস্থা, কি অবস্থা? বাবা, সামনে আও। বাবা, দেখা। আমি দেখাই আপনার কি অবস্থা। আরো দেখবা। এই যে আমরা কি আবার কি অবস্থা? চিরামুড়ি তো অবশ্যই লই আইলাম, মানে আসলে হয় না, স্বাদ আছে, কিন্তু আমিও রে বাবা, তো বললাম না। আগে লইয়া গেলে কিছু হলো, আমার হ্যাঁ? সবে সবর বড় লোকর মোবাইলও সবটা শেয়ার করে, আর চিরামুড়ি দিলে আরো বেশি ভাইরাল হয়, ইয়ে হয়। আমি তো গরিব, চাই দিতাম, কিন্তু আল্লাহ তাআলা তৌফিক দিলে আমি ইনশাআল্লাহ সামনে দিমু। তারপরে কইরা আপনারা গরিব অকলরে সাহায্য করবা, বুঝছেন নি? তো সব আপনার ভিতরে পানি আছে। তারপরে আমি সবর কাছে আকুল আবেদন করিয়া দিমু, লইয়া যতটুকু পারি করমু। আর পয়লা তো আস্তা রাইত থাকি আপনারা যায়, আস্তা রাইত আমার ঘরো পানি, রাস্তাত পানি, বাইরে পানি, ওরা আইতে আস্তা রাইত ও আপনারা কি দেখানি চাইছি। তারপরে আমি সব কমিশনারের লগে মাতমু, মেম্বারের লগে মাতমু। আর পাশাপাশি তো প্রশাসনে হেল্প করে, সাহায্য করে, সরকারেও সাহায্য করে। তারপরে ইনশাআল্লাহ আমরা চেষ্টা করবো এখন গরিব অকলরে দেওয়ার লাগি। ওই নৌকা সাইডে পানি। কি অবস্থা? ও দেখউক্কা আপনার বাড়ির ভিতরে, একটা বাড়ির ভিতরে ডুবি গেছে। ও দেখউক্কা আপনার পানি, ঘর দুয়ার তারা ডুবি গেছে, অবস্থা খুব খারাপ। তো আমি সিলেটি পুয়া দিলদারি ইউটিউব চ্যানেল থাকি আপনার তুলিয়া ধরছি। এটা আপনার আল্লাহ তাআলায় দান করছইন পানি, কেউর ক্ষমতা নাই, সব মালিকর ইচ্ছা। আল্লাহ সবরে হেফাজত করউক্কা, আমরা দোয়া করি। আল্লাহ, কি কষ্ট, রাইতটা লাগ। আস্তা রাইত তো আমরাও ঘুমাইছি না, আমার ঘরো পানি। পানি হিসে হিসে অবস্থা খারাপ। জানো, জানো দিল্লি। একমাত্র আল্লাহ সাহায্য করতা। দোয়া করো আল্লাহর কাছে, আল্লায় হেফাজত করতা। আইও ভাই, দেখো, আরো দেখাইরাম আপনারারে। ও দেখউক্কা আপনার, এটা অইলো সিলেট টু আরাফাত। এটা ভিতরে পয়েন্ট। ও ভিতরে পয়েন্ট থেকে আমি আপনারারে ক্লিয়ার দিচ্ছি। ও দেখউক্কা আপনার ঘর দুয়ার কিভাবে আপনার ঢুকছে। পানি আপনার অবস্থা খারাপ। বাবা, দেখো বাবা। কি অবস্থা? বুঝছো নি? আল্লাহ তাআলা হেফাজত করুক, তাও দরকার, আরো আপনার ঘর দুয়ার ডুবে গেছে, হ্যাঁ? ওই দেখো কি অবস্থা, কি পরিস্থিতি। সামনে দিয়ে দেখো আপনার। তাহলে আপনার গরিব মানুষ, সবও গরিব, তারা আপনার কর্মত গেলে তারা খাইতো, আর কর্মত না গেলে আপনার খাইতো না। অনান উপাসও থাকে কঠিন। তো আল্লাহ তাআলা তারা সাহায্য করতা। আমরা চাই না আপনার আল্লাহ তাআলা সাহায্য করতা। আপনারা দেখউক্কা, আপনারাও তারারে গরিবি হেল্প করবা, সাহায্য করবা। আল্লাহর কাছে তো সাহায্য করতা আল্লাহ। আপনারা সবে দেখবা, প্রশাসনরেও কইরাম, পাশাপাশি সরকাররেও কইরাম, গণ্যমান্য ব্যক্তিও সবরেও কইরাম। আর প্রশাসন আর সরকারে তো সব সময় হেল্প করে। পাশাপাশি মনে হয় আপনার বড় লোক ধনবান আছইন, তারাও সাহায্য করবা। দেখউক্কা, ও দেখউক্কা, এটা ভালো আছো? হ্যাঁ। তোমার মধ্যে আল্লাহ রাখো। ও দেখো। ও ভাই, দেখো, ও ভাই, দেখো। ও সাংবাদিক। ও ভাই, ও।